নমস্কার প্রশ্নকাল স্বাগত করছি শা্তিভূষণ আজ প্রশ্নকাল প্রসঙ্গে পছুয়া ধোকা পঞ্চায়েত এবং পৌর নির্বাচনের ও বিসি বা পছুয়া বর্গক এথর সংরক্ষণ মিলব না হাইকোর্ট এ রায় এদিকে কেন্দ্রমন্ত্রী ধর্মেন্দ্র প্রধান টুইট করেছেন যে ও সংরক্ষণ নেই

से कौन है कहीं वकील निजुक्ति कैनाई कौटी असुविधा रोज राज्य बर्तमान ओबीसी मानक संरक्षण व्यवस्था कहीं लागू निजुक्ति शिक्षानुष्ठान ए प्रसंग उठो आम सहित तो जो मैं अतिथि रेख परिचय करदे शांतनु साउ रही आम सहित तो कंग्रेस मुखपात सीप्रा मल्लिक विजेडी नेत्री आम सहित तो सामिल होती रविदास वरिष्ठ সাংবাদিক সামিল হৈছিল আম সৈতে সুৰত বিশ্বা ও বি মোৰ্চা বিজেপিৰ ৰাজ্যসভাপতি সামিল হৈছিল সমস্ত স্বাগত কৰোঁ আলোচনা কৰি প্ৰথমে কি তথ্য নজৰ পকাই যে পছু ধা কথা আমি কওঁ ক'ৰ চৰকাৰ ধা দে কেতি ধা দে নজৰ পকান্তু যে পছুবৰ্গক ৰাজ্য চৰকাৰ ধা কথা আমি কওঁ চি কমিছন যি গঠন হৈছিল ও বিচি কমিশন কণ কৰাৰ কাৰ্যকাল পাখা পাখি দেঢ় বৰ্ষ অধিক হৈগলা দুই হাজাৰ কোডিয়েৰে গঠন হৈছিল অ বি চি কমিছন রাজ্যের ও বিসি গণনা ও বিসি কমিশন করে এবং মে এক রু এই গণনা কাম আর এবং সরি জুন রে গ্রাফিক্স মাধ্যমে দেখা আপনার পিছিয়ে অনুরোধ করছি এই চূড়া তালিকা আসে এবং বর্তমান এ প্রশ্ন উঠুছি যে কুয়ারে গলা ও গণনা এবং শিক্ষানুষ্ঠানের নিযুক্ত সরকার কিন্তু ও বিসি মানুষ সংরক্ষণ দেযুক্তের সত্যশ পরসেঁট শিক্ষানুষ্ঠানের সত্যি পরসেঁচ সংরক্ষণ যে ব্যবস্থা রয়েছে মন্ডল কমিশন সুপারিশ অনুসারে ওড়শায় নিযুক্তি ক্ষেত্রে এগার পরসেঁট এবং শিক্ষানুষ্ঠানের জমা গোটিয়ে পরসেঁট ও বিসি মানুষ সংরক্ষণ দিয়া যাও না কিনা সরকার দিয়ে পড় না এ প্রশ্ন উঠুছে এবং সুপ্রিমকোর্টে সরকার করে যে আবেদন যে পচাশ পরসেঁটু অধিক সংরক্ষণ রহব সে আবেদন কী পড়ি কী সরকার ওকিল নিযুক্তি করু না বর্ষ বর্ষ ধরে সে আবেদন পড়ি রইছে তা প্রশ্ন উঠুচি ৰথযাত্ৰা সময়েৰে পাৰি মামলাৰে চৰকাৰ বৰিষ্ঠ বা সুনামধন্যকিল নিযুক্ত কৰিলে কিন্তু এই মামলাৰে কাই উক নিযুক্ত কৰ আলোচনা কৰি আচিব আম সৈতে শান্তনুবাবু অঁ প্ৰথমে আপোনাৰ আলোচনা আৰম্ভ কৰিব চাহবি এই পছুক যি ধা ইয়ে ধা পাছৰে যি কোৱা যাওঁ ষড়যন্ত্ৰ মই এইবাৰ ইলেকশ্যন হ'ব পঞ্চায়ত ইলেকশ্যন এই বি চি মানুহ সংৰক্ষণ মিলিব নাই ইয়ে অ বি চি মানুহ সংৰক্ষণ দে মানসিকতা আছে বুলি এতিয়া জনা পা সেই কথাটি আমি প্ৰথমু ক'তো যেতিয়া এই মানে প্ৰথমে জিলাপাল স্তৰৰে বাহিৰ কলে ৰিজৰ্ভেচন তালিকা প্ৰকাশ কলে তেতিয়া আমি অবজেকশন কৰিছিলোঁ যে এই তালিকা প্ৰস্তুত ঠিক ভাৱেৰে সেই নাই ৰিজৰ্ভেচন যেমি হ'ব সেই কথা হৈ নাই আম কথা কৰ্ণপাত সেইবাবে জিলাপালে নাই কি প্ৰপৰ ফৰমৰে আমাৰ পাৰ্টি তৰফুৰু আমি কলো তাৰ শুনিলে নাই হাইকোৰ্টেৰে যেতিয়া

তাৰ ত্ৰুটি থাকে যে অ বি চি কু যি ৰিজৰভেচন দাবী কোন ত্ৰুটি থাকে বিচাৰি কোৰ্টত বিচাৰ হৈছিল কোৰ্ট কৈ থাকে ইয়ে পেলাই বিচাৰ হব পূৰ্ব কোৰ্ট কহিলে লেখা হৈছিল জজমেণ্টৰ টেন পইণ্ট আপোনাৰ দেখিব চেডুল ক্লিয়াৰলি নিজে এজি তাক কহিলে যে আমি ত্ৰুটি অমে নোটিফিকেশুদ্ধপ্ৰদেশ महाराष्ट्र एम सुप्रिमकोर्ट कशी आम्ही सानी नोटिफिकेशन करिवु मु मी कथा शांतीबाबू आपण जणांदेचा दर्शन जानिबा दरकार समस्त जे 2008 मसिया रे गोटे एक्ट पास पास रिगार्डिंग एजुकेशन रिझर्वेशन एजुकेशन एवं सर्विस साइमटेनियसली एसी बिसी ताकू होईल त्यान कला त्यापे स्टेट गवमेंट हायकोर्ट को भी गेले हायकोर्टी सी अपहल राज्य सरकार सुप्रिमकोर्टक को सतर मशी एल पी जरी गले, कि बन सुद्धा सल पि समिती सतर मशीहून पड़ी दु हजार अठर महिहर अर्बान लोकल बडी इलेक्शनपे नुपडा सिवील सोसईटी आऊन सुभाष चंद्र विश्वाळव सोर्टके हाकोर्ट तर फिफ्टी 50% कहल्हा

ଉପସ୍ଥାପନ କଲେ ରାଜ୍ୟ ସରକାରଙ୍କ ଆଡ଼ଭୋକେଟ୍ ଜେନେରାଲ ମୁଁ ଏକଥା ପଚାରିବାକୁ ଚାହୁଁଛି ଯେ କାହିଁକି ସେଥିରେ ମେନ୍ସନ୍ କରାଗଲା ନାହିଁ ଯେ ଆଗରୁ ସୁପ୍ରିମକୋର୍ଟରେ ଦୁଇଟି ଏସ୍ଏଲ୍ ପି ପେଣ୍ଡିଂ ଅଛି ଆଜ୍ଞା ଦୁଇଟି ଏସ୍ଏଲ୍ ପିର ବିଚାରାଧୀନ ଅଛି ଏଇ ସଂରକ୍ଷଣ ସମ୍ପର୍କରେ ଏକଥା ହାଇକୋର୍ଟକୁ ନ ଜଣେଇବାର ଉଦ୍ଦେଶ୍ୟ କ'ଣ ଏଥିରୁ ସ୍ପଷ୍ଟ ଜଣାପଡ଼ୁଛି ରାଜ୍ୟ ସରକାର ଚାହୁଁଥିଲେ କ'ଣ କଲେ ইয়ে ও বি রিজর্ভেশন কটি যমে তরবরিয়া ভাবে ও বি সরকার কাড়িকি নির্বাচন পড়াই যু এই উদ্দেশ্য রাজ্য সরকার এইটা স্পষ্ট পর্দাফাশ হচ্ছে রাজ্য সরকার ও বিোধী আমি যা অভিযোগ করুল তা প্রমাণিত হয়েছে আচ্ছা ডাটা না কে যদি কিছু ডাটা আগে না বর্তমানে ও বর্গ ভিতরে প্রশ্ন উঠুছি আমাদের জাতিগত প্রমাণপত্র কি আমাদের নিযুক্তি ক্ষেত্রে সংরক্ষণ মিলিব কি নাই এত দন্দ দ্বন্দ্ব সৃষ্টি করেদেলে রাজ্য সরকার কথা লোক মানুষের বর্তমানে প্রশ্নবাসী সৃষ্টি হয়েছে যেতবে আডভোকেট জেনে কে আমাদের কৌশি তথ্য নাই প্রথমে গোটে কথা সি করে কালে আমি গত কমিশন গঠন করছি আপনার জ কমিশন কো পরিস্থিত গঠন হল দীর্ঘ বর্ষ কাল খালি পড়েছিল মানব কেন্দ্রমন্ত্রী ধর্মেদ্র প্রধান তিন তিন থিঠি দেড় বর্ষ ভিতরে যে কাকি কমিশন কৰো ন এইন চৌৱন পৰচেণ্ট লোক তাৰ্থকু কাষকি উপেক্ষা কৰ্যাধকতা গোটেই কমিশন গঠন কলে এব কমিশনৰ কাৰ্যদক্ষতা বৰ্তমান সৰকাৰক মিছাইকি তাৰ ৰেজল্ট ফলশ্ৰুতি হ'ল আগতে কৌশি ডাটা নাই আচ্ছা तथ्य ना आस रत से तथ्य सरकार प्रकृत में ना सरकार जो आडोकेेट जेनेल्में जो हाईकोर्ट तथ्य उस्थन करें कहीं उपस्थन करें कौन पर पंचायत निर्वाचन संरक्षण रही है ना ओब सी मैं सीप्रा मैडम अच्छे सहित सीप्रा मैडम ये जहाँ बजेपी अभिया कर आडभोकेट जेनेल गत काली जहाँ हाईकोर्ट तथ्य उपस्थापन का बेल ओबी संपर्क तथ्य किसी उस्थन कर पारे पर संरक्षण रही

তে অ বিৰোধী মনোভাৱ কেবি এই চৰকাৰৰ নাই কি ৰ এইটা স্পষ্ট ভাৱে মনে ৰখিবা উচিত এতিয়া কথা হ'ল যে যদি যদি এইভাৱ মনোভাৱ থাকে ক' ৰাজ্যৰকাৰ কেপ্ৰিম কোৰ্টৰে ৰজৰভেচন কু অধিকা কৰিব ফিফটি প্ৰত্যাদি সম্বিধান আমাক দেচি সেই পচাছ ভাগৰু আমি অধিকা কৰিবলৈ

गोटे राज्य सरकार जेकोणसी राज्य सरकार वि सी संविधान अनुसार जुडिशियरी जुडीशीअरिसारे न्याय जो जो न्यायपालिका जो रही ता अनुसार ही को कार्य आमकरा पडव से सुप्रीम कोर्ट हौ बा हाई हायकोर्ट हव सी जिशन देवे जो भरिया गोटे राय दे जो देऊ जिन्षक सी चा इप्लीमेंट देश राज्यशर

ଆଡ଼ଭୋକେଟ୍ ଜେନେରାଲ୍ ଯେତେବେଳେ ଗୋଟେ ରାଜ୍ୟର ନ୍ୟାୟିକ ବିଭାଗର ସବୁଠାରୁ ମୁଖ୍ୟ ଭାବରେ ପରିଗଣିତ ହୁଅନ୍ତି ସିଏ ତାଙ୍କର କର୍ତ୍ତବ୍ୟ ନିଶ୍ଚିତ ସୁଚାରୁ ଭାବରେ ପରିଚାଳନା କରିଥିବେ ଯାହା ଯାହା ସିଏ ଦେବା କଥା ତଥ୍ୟ ସେ ନିଶ୍ଚିତ ତଥ୍ୟ ହିଁ ପ୍ରଦାନ କରିନାହାନ୍ତି କିଛି କୌଣସି ଆଡ଼ଭୋକେଟ୍ ଜେନେରାଲ୍ ଯେଉଁ ତଥ୍ୟ ଦେଇଛନ୍ତି ଆପଣ ଟିକେ କହିଦିଅନ୍ତୁ ସିପ୍ରା ମ୍ୟାଡ଼ାମ ଅଛନ୍ତି ତାଙ୍କ ପାଖରେ ବିଶେଷ ଭାବରେ ତଥ୍ୟ ନାହିଁ आडभोकेट जेनराल तथ्य दे पारे नाही हायकोर्ट काथर रिजर्वेशन रहो नाही पाखे त्रुटीपूर्ण विज्ञप्त नोटिकेशन आवथर बदलवाई आडभोकेट जेराल कणपणे कहले र बाबू नाही एका सुप्रिमकोर्टिसेर रे महाराष्ट्र केस रे केसरे मध्यप्रदेश केसरे जे एटाके गटा ट्रिपल टेस्ट ए तिनटा টেস্ট অতিক্রম বা মানদণ্ড হব যেটা বিচার মানদণ্ডের হওয়ার কথা কিন্তু আঙ্কর যে সংরক্ষণ ব্যবস্থা করি সে তিনটা মানদণ্ড কু অনুযায়ী হয়ে না একথা আডভোকেট জেনে নিজে জাগিগলে তো নিজ আড়ু কে হাইকোর্ট কিছু কে পূর্বু সে নিজ আড়েলে ইয়ে ত্রুটিপূর্ণ আমি প্রচার করুছ মোট কহা কথা হচ্ছে মোট গোটি কথা হচ্ছে যে ম্যাডাম মডামী জানতু। যে সরকার এইভাবে গোটি রাজ্যের যেভাবে ভাবে এই অধিবেশন পূর্ব বর্ষাকালীন অধিবেশন যেভাবে ভাবে আইন সংশোধন করে মিসপাল আইন এবং পঞ্চায়েত আইন ও বিসিকে সংরক্ষণ দেওয়া এবং ভাগ পর্যন্ত মানে সে কোটি দশ পরসেন হয়ে কোটি অন্য পড়ে দেওয়া এ সংশোধন করু যেত কলে গোট বিধানসভা কু ব্যবহার কলে গোটা বিধানসভা করে বিধানসভার আইন কলে কিন্তু বিচারানুষ কলে নি সে তো লিগা এক্সপর্ট করে আইন বিভাগের পরামর্শ দিয়ে লিগাল এক্সপর্ট মান পরামর্শ নেতে আডভোকেট জেনে মত নেই না তো সেইটা আশ্চর্য হচ্ছি আবার আউ গোটে কথা রাজ্য সরকার আহ বিচিত্র কথা যেমি কে সতর মশ গলা সে কেস পড়ছে অঠর অহার গলা সে কেস সেটি পড়ি সুপ্রিমকোর্টরে এইবাৰ বৰ্ষ আসন ভিতৰত এই যি মণ্ডল সংক্ৰান্তে সুপ্ৰিমকোৰ্টৰ যি প্ৰাৰম্ভিক মণ্ডল কমিশনৰ সুপাৰিছ কি কাইম কৰি পচাশ ভাগি মানে যোন স্পেচাল কেছ থ পচাছ ভাগ অতিক্ৰম কৰিব এই কণ কণ বিচাৰ দৰকাৰ সেইটা কেমৰ্শ কৰি যিহেতু ওড়িশাৰে পচাশ বৰচেণ্ট ঋৰ্ধ হৰ্গ তাৰ অধিকাৰ দাবু পাৰিব ଏବଂ କେନ୍ଦ୍ର ସ୍ତରରେ ସତେଇଶ ବାଗ ହେଇଗଲାଣି ଆମେ ରାଜ୍ୟରେ ଯଦି ନ ଦେବୁ ଦେବାକୁ ପଡ଼ିବ ତାହେଲେ କ'ଣ ଲିଗାଲ ବ୍ୟବସ୍ଥା ମୁଁ କରିବାକୁ ପଡ଼ିବ ଏ ସଂକ୍ରାନ୍ତରେ କୌଣସି ବିଶେଷଜ୍ଞଙ୍କ ପରାମର୍ଶ ନେଇଥିଲେ କି ନାଇଁ ନ ନେଇକି କଲେ ହଇରାଣରେ ପଡ଼ିଲେ ଏବଂ ଏବେ ମଧ୍ୟ ସେ କଥା ନ ବିଚାର କରିକି ଆଇନ କଲେ ପୁଣି ଅପଦସ୍ତ ହେଲେ উপাসম মানে কাম তাৰমানে বুজিব পাৰিব যদি বিৰোধী নহয় চৰকাৰী স্বীকাৰ কৰিব পাৰিব গোটেই অজ্ঞ

ज कणपे एटा हव कण नाही बोल तो ओबीसी मॅटर जे बुजूची ए सरकारला बा ए मुख्यमंत्री पाखे जो तो मुंबई कहबिटेशन बँक बँक अशी काहीके ना समाक था बौद्धिक ज्ञान थाभा जिष्स होईन इथे कुठे जे सुप्रिमकोर्टक सतर सुप्रीम कोर्ट गोटे एस एल पी पकेकरी आज हा बैश मशीहा पाच वर्ष होला अपेक्षा करे जी रथ जात्रापे किंवा अर्जेंट मॅटरपे जी राती सुप्रिमकोर्ट खोलिके होईपर्यची आम सरकार जात की શાંતર સિપ્રા મેડમ દે સતર મૂર્ત બધું સમય હોય છે ફેરવાચાર ઉત્તર સિપ્રા મેડમ ब्रेक पर स्वागत आम्ही जो कसा शांतनबाबू एटी पचारू सरकार दु हजार सतर मसहार एसएल पी फाईल कर काहीके सुप्रिमको चुप बसचिप्रा मैडम आपण उत्तर दिं आम्ही जी ओबीसी विरोधी सरकार नुकती उपवासित करूना ओबीसी मी तो आम कुतुन दु हजार सतर मशीह काहीके सरकार चुप बस शिप्रा मैडम

ମୁଁ ଟିକେ ଆପଣଙ୍କୁ ମୁଁ ଟିକେ ମୁଁ ଟିକେ ସ୍ପଷ୍ଟ କରିଦିଏ ଆପଣଙ୍କୁ ସୁପ୍ରିମକୋର୍ଟରେ ଯେତେଥର ଓ ବି ସି ଉପରେ ବିଭିନ୍ନ ସମୟରେ ବିଭିନ୍ନ ସେଇ ସମୟରେ ସେ ଗୋଟେ ମାନକ ନିର୍ଦ୍ଧାରିତ କରିଛନ୍ତି ଯେ ଓ ବି ସି ମାନଙ୍କର ହଁ ତାଙ୍କର ଗୋଟେ ମାନଦଣ୍ଡ ନିର୍ଦ୍ଧାରିତ ହେଇଛି କାହା ଉପରେ ଆଧାରିତ କରିସନ ଦିଆଯିବ ସେଇଥିପାଇଁ କି কুহি যদি ইকনমিকা বেকৱাৰ্ড হৈ নথিব যদি এজুকেচনা বেকৱাৰ্ড থাকে যদি ফাইনেন্সিয়ল বেকৱাৰ্ড থাকে এজন সোচিয়াল বেকৱাৰ্ড ৰ দৰকাৰ এই চাৰোটি মানক বিশেষ কৰি সুপ্ৰিমকোৰ্ট নিৰ্ধাৰিত কৰিলে যি যি অ বি চি বা যি যি জাতিক ইনক্লুড কৰাৰ তিষ্টৰে তু যামাজিক স্তৰৰে উচ্চ বৰ্গৰ ভাৱে পৰিগণিত হ'ব

ନିଯୁକ୍ତି କ୍ଷେତ୍ରରେ ମଣ୍ଡଳ କମିଶନଙ୍କ ସୁପାରିଶ ଅନୁସାରେ କାହିଁକି ସରକାର ଦେଉନାହାନ୍ତି ଶିକ୍ଷାନୁଷ୍ଠାନ କ୍ଷେତ୍ରରେ କାହିଁକି ସଂରକ୍ଷଣ ଦେଉନାହାନ୍ତି ଓ ବିମାନଙ୍କୁ କେମିତି ଦେବେ କେମିତି ଶୁଣନ୍ତୁ ମଣ୍ଡଳ କମିଶନ ତ ସମ୍ବିଧାନର ଉପରେ ନୁହେଁ ନା ମଣ୍ଡଳ କମିଶନ ତାଙ୍କର କମିଶନର ରିପୋର୍ଟ ଦେଲେ ସେ ରିପୋର୍ଟକୁ କେମିତି କରିବ ରାଜ୍ୟ ସରକାର କରିବେ ଆପଣ আজ্ঞা কথা হচ্ছে একুশ বর্ষর গোটিয়ে রাজ্য সরকার কু আউ কেতে বর্ষ লাগিব রাজ্যরে কিয়ে গরিব কিয়ে চাষি কিয়ে পছুয়া বর্গ ইয়ে কথা নির্ধারণ করিবা পাই এবং যদি রাজ্য সরকার কৰিবারে কোঠি অসুবিধা আছে বাধ্য কৌছি সে কথা বি কেন জনাউ এ কথা তু হাজাৰ দশ মচাৰুপ্ৰিম কোৰ্ট কৰি চাৰিলে যে মানদণ্ড হ'ল এইটাই গৰ্ব সৈতে যি ৰাজ্য চৰকাৰ ফেল মাৰিলে এই কথা কোনো কোৰ্টে কহিলে এখন ৰাজ্য চৰকাৰ যোজনা হল কহিলে অ বিচিং ৰিজৰ কটি যাব গত দিন পৌৰ নিৰ্বাচনত যি কথা ৰাজ্য চৰকাৰ তেিেণ্ট সংৰক্ষণ কৰে গোটেই কোৰ্ট কৰে নিজ লোক দ্বাৰা জানি জা কৰি হাৰিকি পুঁ গোটে এসএলপি ফাইল করেছেন বলে কুচা কাইকোর্টকে দৃষ্টি আকর্ষণ কলে না ইয়ে জনা মানসিকত জড়ু সরকার কোর্ট অন্ধারে রখি চেষ্টা করেছেন কিন্তু দোষ দে কোণ না কোর্ট মনাকালে সংরক্ষণ দেওয়া আমি আমার দলের দেবু ও বিশি কাহ দয়ার নির্ভর করুনি কেউ দলর দয়ার নু সাধানিক অধিকার তাঁর অধিকার সেমি পাইবে যদি সরকার পাখে সামান্য প্রতবদ্ধতা আছে

ये सुप्रीम कोर्ट रे पाच वर्ष होला राज्य सरकार करू ना मुख्यमंत्री गोटी चिठ्ठी लिखी देले मानव मुख्यमंत्री गोटी चिठ्ठी लिखीले दळर राज्यसभा एम पी वाले बन आऊची हायकोर्ट गोष्ट मना करणार ओबीसी कि दाबा ये रखले भीती राजा कैबिनेट मंत्री रणेंद्र प्रताप स्वाई प्रताप जे

আজিকা বিধানসভাৰে মানে সংকল্প পাৰিত কৰিলে যে জাতি ভিত্তিক জনগণনা হ'ব অ বি চি কমিশন গণনা কৰ অংগনবাড়ী কোনো নিয়োজিত কৰা কাম আৰুন ৰে চৰব বিধানসভাৰে এনেকৈ সংকল্প পাৰিত হৈ ৰবু

ভূল তথ্য দে হাইকোৰ্ট কয় যে বৰ্তমান সংৰক্ষণ ৰহিব নাই পছুবৰ্গৰপৰাই বোধ পঞ্চায়ত আৰু পৌৰ নিৰ্বাচনত এইটো সবুঠু বড় প্ৰশ্ন ইয়ে অ' বিৰোধী বা পছু বিৰোধী বুলি মণা যাব নাই কি সময় প্ৰশ্ন কাঠি ৰখা নমস্কাৰ